Hi guys, hello and welcome back to my channel ARR Fashions. So channel ni first time chustunna allaithe ganaka please channel ni matram subscribe cheskondi and pakkane unna bell icon ni kuda click cheyandi so that nenu eppudu videos chesina kuda mee varaku notifications vachestayi. So ivallo vachesi GJ polish lo andi complete ga manaki vi front vachesi manaki सिल्वर पॉलिशिंग अंड लोपल वच्चेसी गोल्ड पॉलिशिंग अन्नमाट बैंगल्स ओके सो लोपल वच्चेसी गोल्ड पॉलिशिंग क्लियर गा चूसुकोवच्चु बयट वच्चेसी सिल्वर पॉलिशिंग अंड लोपल वच्चेसी गोल्ड पॉलिशिंग ओके जीजे बैंगल्स अंडी अंड मोस्टली 28 अंड 210 वाळ्ळकैते दिस इज द बेस्ट वीडियो अंडी 28 अंड 210 लो कलेक्शन्स एक्कुव दोरकट्लेदु अनुकुन्न वाळ्ळकैते इवि चाला चाला बागुंटायि अन्नमाट ओके अंड इवन्नी कूडा प्रीवियस गा चूपिंचानंडी बट एंटी अंटे ओन्ली 28 अंड 210 लो मात्रमे स्टाक अवेलेबल उन्नाई सो इन केस एवरकैना कावाली अनुकुंटे गनुक फास्ट गा अयिते आर्डर्स प्लेस चेसुकोवच्चु ओके दिस इज द ब्यूटिफुल बैंगल अंडी मनकी सिंगल बैंगल वेसुकुन्ना कूडा चाला बागुंटुंदन्नमाट इप्पुडु मनकि अन्नी कूडा ट्रेडिशनल अंता कूडा मनकि ओन्ली सिल्वर बॉर्डर मीदने మనకి ఇప్పుడు అంతా కూడా వస్తున్నాయి ఈవెన్ సారీస్ అయినా కానీ లెహెంగాస్ అయినా కానీ అన్నీ కూడా సిల్వర్ మీదనే ట్రెండింగ్ ఉన్నాయన్నమాట ఓకే సో మనకి ఈజీగా సారీస్ మీదకి అయితే మ్యాచ్ అయిపోతాయి అండ్ సింగిల్ బ్యాంగిల్ వేసుకున్నా కూడా సరిపోతుంది ఈవెన్ మనం మిడిల్లో ఏమైనా బ్యాంగిల్ వేసేసుకొని బ్యాంగిల్స్ వేసేసుకొని ఒక హ్యాండ్ కి మనం బ్రేస్లెట్ అలా కూడా యూస్ చేసుకోవచ్చు అన్నమాట చాలా చాలా బాగుంటాయి ప్రైస్ వచ్చేసి 890 फ्री शिपिंग अंडी 890 फ्री शिपिंग बिकॉज मन की इवन्नी कूडा अनकट स्टोन्स तो वच्चेस्तायंडी सो मीरु चूसुकोवच्चु as it is मन की इक्कड लोपल कनिपिच्चेवन्नी कूडा चिन्न चिन्न डायमंड्स वेसिनट्लुगा उंटदन्नमाट चाला बागुंटुंदी ओके मीरु क्लियर गा चूसुकोवच्चु अंड इक्कड वच्चेसी मन की स्क्वेयर टाइप इच्छेसी मिडिल ग्रीन स्टोन इच्छेस्तारे अंड साइड्स ना चिन्ना ओवल शेप लो मन की रूबी स्टोन्स अनेवी वच्चेस्तायी अन्नमाट चाला बागुंटदंडी डिजाइन अयिते 24 अंड 26 लो कंप्लीट गा स्टॉक आउट अयिपोयायी 28 लो वच्चेसी 4 पीसेस अवेलेबल उन्नायंडी 28 वच्चेसी 4 पीसेस अवेलेबल उन्नायी अंड 210 वच्चेसी 2 पीसेस अवेलेबल उन्नायी ओके ओन्ली 28 అండ్ 210 లో మాత్రమే అవైలబుల్ ఉన్నాయి 890 ఫ్రీ షిప్పింగ్ అండి మీకు జీజే లో వెరీ రీజనబుల్ ప్రైస్ అండి ఓకే జీజే లో కానీ లేకపోతే కంప్లీట్ ప్లాటినం ఫినిష్ సెట్స్ ఉన్నా కూడా అంటే బ్యాక్ సైడ్ కూడా సిల్వర్ పాలిష్ సెట్స్ ఉన్నా కూడా ఇవి ఈజీగా పేర్ అప్ అయిపోతాయి అన్నమాట ఓకే అండ్ మీకు ఇప్పుడు ట్రెండింగ్ అంతా కూడా వీటి మీదనే ఉందండి ओके ईजी पेर अपन 28 210 ओनली 2 साइजेस अवेलेबल 28 अच्छे 4 सेट्स अवेलेबल एंड 210 वच्चेसी 2 सेट्स अवेलेबल 890 फ्री शिपिंग अंडी ओके 210 साइजेस दोरकट्लेदु अनुकुन्न वाळ्ळकैते दिस इज द बेस्ट आपर्चुनिटी सो कावाली अनुकुन्न वाळ्ळु मात्रं कोंचेम फास्ट गा अयिते बुकिंग्स चेसुकोवच्चु 890 फ्री शिपिंग अंडी ओके नेक्स्ट बैंगल्स वच्चेसी इवंडी इवैते 1080 वर्थ उन्नायंडी बिकॉज मीरु स्टोन क्वालिटी चूसुकोवच्चु लोपल अंता कूडा गोल्ड पॉलिशिंग वस्तुंदी बयट मात्रं मनकी कंप्लीट गा एडी स्टोन्स अंडी कंप्लीट हेवी क्वालिटी स्टोन्स अन्नमाट ओके स्टोन क्वालिटी कूडा चूसुकोवच्चु मीरु चाला चाला बागुंटदंडी अंड हाई क्वालिटी अन्नमाट मीकु रियल गा डायमंड లుక్ ఉన్నటువంటి రియల్ డైమండ్ బ్యాంగిల్స్ లుక్ ఉంటాయండి ఓకే 1080 ఫ్రీ షిప్పింగ్ బట్ ఇట్స్ వెరీ వర్త్ టు ద ప్రైస్ అండి ఓకే ప్లీజ్ గైస్ మీరు ఫస్ట్ స్టోన్ క్వాలిటీ ఫినిషింగ్ అవన్నీ క్లియర్ గా చూసుకుని తర్వాత ఓకే మీరు ప్రైసెస్ గురించి మాత్రం ఎటువంటి కామెంట్స్ అయినా కూడా ఆర్గ్యుమెంట్స్ అయినా కూడా చేయొచ్చు నేను ఇంత క్లియర్ గా చూపిస్తున్నాను గైస్ ప్లీజ్ స్టోన్ క్వాలిటీ క్లియర్ గా చూసుకోండి ఓకే
1080 ఫ్రీ షిప్పింగ్ దీంట్లో వచ్చేసి 28 అండి ఇది మోస్ట్లీ 28 అంటున్నాం కానీ 26 వాళ్ళకే వస్తది ఎందుకంటే సైజెస్ మీరు మీరు నార్మల్ గా యూస్ చేసే బ్యాంగిల్ సైజ్ కంటే వన్ సైజ్ బిగ్ గా తీసుకోవాలి కాబట్టి సో ఇదైతే నాకు ప్రాపర్ గా వస్తుందండి ఓకే చాలా బాగుంటాయండి వేసుకుంటే మాత్రం చాలా చాలా బాగుంటాయి 28 అండ్ 210 అవైలబుల్ ఉంది బట్ వన్ సైజ్ బిగ్గర్ గా తీసుకోవాలి కాబట్టి ఇది 26 వాళ్ళు తీసుకుంటే బెటర్ 1080 ఫ్రీ షిప్పింగ్ అండి 26 వాళ్ళకి కూడా ఈజీగా వస్తుంది ఓకే 28 లో అయితే వన్ పేర్ ఉండండి బట్ ఇది 26 అని చెప్పొచ్చు అండ్ 210 లో అయితే 2 పేర్స్ ఉన్నాయి ఓకే 210 లో అయితే 2 పేర్స్ ఉన్నాయి 1080 ఫ్రీ షిప్పింగ్ 1080 ఫ్రీ షిప్పింగ్ బట్ ప్లీజ్ గైస్ లుక్ ఎట్ ద స్టోన్ క్వాలిటీ ఓకే 1080 ఫ్రీ షిప్పింగ్ అండ్ నెక్స్ట్ పెయిర్ ఆఫ్ బ్యాంగిల్స్ వచ్చేసి ఇవ్వండి ఇవన్నీ కూడా డిజైనర్ బ్యాంగిల్స్ అండి చాలా ఎక్స్క్లూజివ్ మీకు ఎక్కడ దొరకవు కూడా మీరు కావాలి అనుకుంటే ట్రై చేసుకోవచ్చు ఓకే ఎస్పెషల్లీ ఇవన్నీ కూడా బ్రైడల్స్కి కానీ లేకపోతే మనం సింగిల్గా ఎగ్జాక్ట్ డైమండ్ లుక్ కావాలి అనుకుంటే ఈ బ్యాంగిల్స్ మాత్రం ఈజీగా తీసేసుకోవచ్చు అన్నమాట ఓకే లుక్ ఎట్ ద స్టోన్ క్వాలిటీ ఫస్ట్ గైస్ ప్లీజ్ ఒక్కసారి స్టోన్ క్వాలిటీ చూడండి అండ్ దెన్ ప్రైసెస్ గురించి ఆర్గ్యూ చేయండి ఓకే దిస్ ఈజ్ ఆల్సో ఫర్ 890 ఫ్రీ షిప్పింగ్ అండి 890 ఫ్రీ షిప్పింగ్ మీకు చూస్తున్నారు కదా ఇక్కడ అంతా కూడా మనకి ఏడీ స్టోన్స్ వచ్చేసాయి అండ్ మిడిల్లో కూడా మనకి డైమండ్ కట్లో స్టోన్ వచ్చేసి సైడ్స్న అన్కట్ స్టోన్స్ అన్నమాట ఓకే బ్యూటిఫుల్గా ఉంటుందండి మీరు వేసుకున్నా కూడా చాలా బ్యూటిఫుల్ లుక్ వస్తుంది వేసుకున్నా కూడా చాలా చాలా బాగుంటాయి సింగిల్ బ్యాంగిల్ వేసుకున్నా కూడా చాలు గైస్ చాలా బాగుంటుంది ఓకే 890 ఫ్రీ షిప్పింగ్ ఇది వచ్చేసి 26 28 అండ్ 210 త్రీ సైజెస్ కూడా ఈచ్ వన్ వన్ పెయిర్ ఉన్నాయి ఓకే 26 28 అండ్ 210 ఈచ్ కూడా వన్ వన్ పెయిర్ ఉన్నాయి సో కావాలి అనుకున్న వాళ్ళు కొంచెం ఫాస్ట్గా అయితే బుక్ చేసేసుకోండి అండ్ సైజెస్ మాత్రం ప్రాపర్గా తీసుకోండి సైజెస్ ఇష్యూస్ మాత్రం మేమేం చేయలేము సో సైజెస్ మాత్రం కొంచెం ప్రాపర్గా మీరు మట్టి బ్యాంగిల్ సైజ్ కంటే ఒక్క సైజ్ ఎక్కువగా తీసుకోండి ఓకే అండ్ దీనిలో అయితే నేను ఏం లైట్ ఎఫెక్ట్స్ యూస్ చేసింది లేదు అండ్ చాలా మీకు వీడియోలో ఎలా కనిపిస్తుందో క్వాలిటీ మాత్రం అలానే ఉంటుందండి ఇంకా 1% 2% ఎక్కువనే ఉంటుంది కానీ లుక్ మీకు అయితే దీనిలో కనిపిస్తున్న దానికంటే లుక్ మాత్రం ఏ విధంగానూ తగ్గదు ఓకే మనం నార్మల్గా ఏమంటారు సీజెడ్లో వీటిల్లో దొరికే బ్యాంగిల్స్లోనే ఇంత హెవీగా కూడా ఉండవండి 850 890 950 అలా పర్చేస్ చేస్తున్నాము సో ఇది వచ్చేసి మనకి స్టోన్ క్వాలిటీ కూడా చాలా హైగా ఉంటుంది ఓకే బట్ ప్రైస్ మాత్రం వెరీ రీజనబుల్ అండి మీరు ఎక్కడైనా కంపేర్ చేసుకోండి నో ఇష్యూస్ ఐఎమ్ ఆల్వేస్ రెడీ ఫర్ ద టాస్క్ అన్నమాట ఎక్కడైనా కంపేర్ చేసుకోండి ప్రైజెస్ మాత్రం ఓకే వెరీ రీజనబుల్ ప్రైస్ అండి స్టోన్ క్వాలిటీ చూసుకోండి 890 ఫ్రీ షిప్పింగ్ ఓకే 26 28 అండ్ 210 కూడా ఉందండి సో కావాలి అనుకున్న వాళ్ళు బుక్ చేసేసుకోవచ్చు 890 ఫ్రీ షిప్పింగ్ ఓకే అండ్ నెక్స్ట్ వచ్చేసి ఇవి 4 బ్యాంగిల్స్ వచ్చేస్తాయి ఓకే 4 బ్యాంగిల్స్ వస్తాయి కంప్లీట్గా మనకి ప్లాటినం ఫినిష్ అండి లోపల కూడా మనకి సిల్వర్ పాలిషింగే వస్తుంది ఓకే లోపల కూడా సిల్వర్ పాలిషింగే వస్తుంది అండ్ బయట అంతా కూడా మనకి బ్యూటిఫుల్ డైమండ్ కట్ స్టోన్స్ తోటి అండి చాలా బాగుంటుంది అన్నమాట మీరు సింగిల్ బ్యాంగిల్ చూడండి ఫస్ట్ సో దట్ మీకు క్వాలిటీ అర్థమవుతుంది
ओके दीनिलो अयिते 24 अंड 26 कंप्लीट गा स्टॉक आउट अयिपोयायंडी ओनली 28 अंड 210 11 पेयर मात्रमे अवेलेबल उन्नायी 4 बैंगल्स 690 फ्री शिपिंग अंडी 4 बैंगल्स प्राइस वच्चेसी जस्ट फॉर 690 फ्री शिपिंग स्टोन क्वालिटी मात्रम चाला हेवी गा उंटुंदी मीकु लाइट पड़ते दानि एफेक्ट वेरुंटुंदंडी जस्ट सी द शाइनिंग गाइस नेनु जस्ट इप्पुडु मीकु टार्च वेस्ट चूपिस्तुन्नानु ओके सो शाइन चूडंडी नेनु फोन टार्च वेस्तेने मीकु इंत शाइन वच्चिंदी अंटे ईवन मनं फंक्षन्स की कानी अला वेसुकुन्नप्पुडु एंत शाइन उंटदी ओके इवि रियल स्टोन्स काबट्टे मीकु इंत शाइन वस्तदंडी ओके जस्ट फर् 690 फ्री शिपिंग अंडी 210 ఉంది 28 ఉంది ఓన్లీ 11 పెయిర్ మాత్రమే అవైలబుల్ ఉన్నాయి ఓకే సో కావాలి అనుకున్న వాళ్ళు కొంచెం ఫాస్ట్ గా బుక్ చేసుకోవచ్చు ఓకే $690 ఫ్రీ షిప్పింగ్ అండి కంప్లీట్ గా మనకి లోపల కూడా సిల్వర్ పాలిషింగ్ వచ్చేస్తుంది ओके 4 बैंगल्स 690 फ्री शिपिंग 28 एंड 210 साइज़ अवेलेबल उन्नाई एंड नेक्स्ट ब्यूटीफुल बैंगल्स वच्चेसी इवंडी 2 लाइन्स लो मनकी सिल्वर सीसेट स्टोन्स इच्चेस्तारु లోపల అంతా కూడా గోల్డ్ పాలిషింగ్ అండ్ మిడిల్ లో మనకి అక్కడక్కడ బిగ్ సైజ్ వస్తాయండి బిగ్ సైజ్ గ్రీన్ అండ్ రెడ్ గ్రీన్ అండ్ రెడ్ బిగ్ సైజ్ స్టోన్స్ వచ్చేస్తాయి అన్నమాట చాలా బాగుంటుందండి సింపుల్ గా ఇష్టపడే వాళ్ళకైతే దీస్ ఆర్ ద బెస్ట్ బ్యాంగిల్స్ అండ్ వెరీ అఫోర్డబుల్ ప్రైస్ 650 ఫ్రీ షిప్పింగ్ 650 ఫ్రీ షిప్పింగ్ బికాజ్ పాలిషింగ్ కూడా అంతే విధంగా ఉంటుందండి ఓకే they are high quality dandi chala chala baauntayi quality kuda and big size maniki ruby and emerald stones vachestayi deenlo aithe 24 26 28 and 210 four sizes available unnayandi 24 26 28 and 210 four sizes kuda available unnayi 650 free shipping andi ओके सिंगल बैंगल वेसकना कूडा चाला चाला बागुंटदी मनकी सिंगल बैंगल वेसकना कूडा चाला बागुंटदंडी ओके जस्ट फॉर 650 फ्री शिपिंग एंड साइजेस वच्चेसी 24 26 28 एंड 210 ओके जस्ट फॉर 650 फ्री शिपिंग అండ్ మీకు పాలిషింగ్ కూడా చాలా స్ట్రాంగ్గా ఉంటుందండి ఇవి వెంటనే కలర్ ఫేడ్ అయ్యేవైతే కాదు ఓకే చాలా స్ట్రాంగ్ పాలిషింగ్ ఉంటుంది మీకు 2 స్టెప్స్లో వచ్చేస్తాయి అన్నమాట స్టోన్స్ అనేవి జస్ట్ ఫర్ 650 రూపీస్ అండి ఓకే అండ్ నెక్స్ట్ వచ్చేసి ఇవి మనకి ఓన్లీ హైడ్రా రూబీ అండి ఇవి వచ్చేసి కటింగ్ కూడా చాలా డిఫరెంట్గా ఉంటుంది ఓకే హైడ్రో రూబీ ఇవన్నీ ఫ్లవర్ మనకి అక్కడక్కడ ఇస్తారు 3 స్టెప్స్ సీజెడ్ స్టోన్స్ వచ్చేస్తాయి అన్నమాట సిల్వర్ పాలిష్డ్ సీజెడ్ స్టోన్స్ ఓకే ఇలా ఉంటుంది 28 అండ్ 210 టూ సైజెస్ మాత్రమే అవైలబుల్ ఉన్నాయి 28 అండ్ 210 టూ సైజెస్ మాత్రమే అవైలబుల్ ఉన్నాయి 750 ఫ్రీ షిప్పింగ్ అండి 750 ఫ్రీ షిప్పింగ్ ఓకే 750 ఫ్రీ షిప్పింగ్ బికాజ్ దే ఆర్ హై క్వాలిటీ స్టోన్స్ అండి చాలా చాలా బాగుంటాయి మీకు చూస్తే రియల్ డైమండ్ లుక్ ఉంటుంది మీకు కంపారిజన్ కూడా చేసుకోవచ్చు స్టోన్ క్వాలిటీ మాత్రం అంత హెవీగా ఉంటుంది ఓకే మీకు నార్మల్ బ్యాంగిల్స్కి వీటికి చాలా వేరియేషన్ ఉంటుంది
750 ఫ్రీ షిప్పింగ్ అండి, 750 ఫ్రీ షిప్పింగ్. ఓకే, మీరు కావాలి అనుకుంటే బ్రైడ్స్కి అయితే ఇట్లా కూడా వేస్తారండి, కొంచెం మనకి చేయి నిండుగా రావడానికి. ఓకే, ఇట్లా పెయిరప్ చేసుకోవచ్చు అనమాట, మనం మన దగ్గర ఉన్నటువంటి బ్యాంగిల్స్ తోటి పెయిరప్ చేసేసుకొని బ్రైడల్ లుక్ అనేది క్రియేట్ చేసుకోవచ్చు. చాలా బాగుంటుంది అండ్ చాలా డిఫరెంట్ లుక్ ఉంటుంది అనమాట. ఓకే, సో ఇలా మనం బ్రైడల్ సెట్స్గా కూడా అరేంజ్ చేసుకోవచ్చు. చాలా గ్రాండ్ లుక్ ఉంటుందండి, మీకు ఫొటోస్కి ఎంత గ్రాండ్ లుక్ వస్తుంది అంటే అంత గ్రాండ్ లుక్ వస్తుంది. ఓకే, అండ్ నెక్స్ట్ వచ్చేసి ఇవి మన నార్మల్ గోల్డ్ పాలిషింగ్లోనే అండి. ఓకే, బ్యూటిఫుల్ డైమండ్ కట్ స్టోన్స్ అండ్ హైడ్రా రూబీ స్టోన్స్ అన్నమాట. ఓకే, మీరు సింగిల్ బ్యాంగిల్ చూడండి ఎంత బాగుంది అనేది. ఇక్కడ నేను లైటింగ్ ఎఫెక్ట్స్ కానీ ఏమీ యూజ్ చేయట్లేదండి. ఈవెన్ ఇఫ్ లైట్ వేస్తే కనుక మీకు ఆ స్టోన్ క్వాలిటీ చాలా డిఫరెన్షియేషన్ ఉంటుంది. ఓకే, బ్యూటిఫుల్ షైన్ ఉంటుందండి. ఓకే, చాలా చాలా బాగుంటుంది. సో ఇవన్నమాట మీకు. దీనిలో అయితే 24, 26, 28 అండ్ 210 కూడా అవైలబుల్ ఉన్నాయి. ఓకే, చాలా హై క్వాలిటీ అండి. మీకు ఇవి మాల్స్లో అయితే ఆల్మోస్ట్ 2000-2500 వర్త్ ఉంటాయి. బికాస్ మీరు ఈ స్టోన్ క్వాలిటీ అనేది రియల్గా ఎక్స్పీరియన్స్ చేస్తేనే తెలుస్తుంది. ఓకే, ఈ స్టోన్ క్వాలిటీ అనేది రియల్గా ఎక్స్పీరియన్స్ చేస్తేనే తెలుస్తుంది. ఓకే, $950 ఫ్రీ షిప్పింగ్ అండి. మీకు ప్రైజీ ఉంటాయి, నేను కాదు అనట్లేదు, కొంచెం ప్రైజ్ అనిపించవచ్చు, బట్ క్వాలిటీ లైఫ్ అదే విధంగా ఉంటాయండి. లైఫ్ అయితే మీకు ఈక్వల్ టు గోల్డ్ అని చెప్పుకోవచ్చు. మీరు గోల్డ్ బ్యాంగిల్స్, మీరు గోల్డ్ ఎట్లా స్టోర్ చేసుకుంటారో అట్లా స్టోర్ చేసుకుంటే ఇట్స్ లైఫ్ ఈజ్ ఈక్వల్ టు గోల్డ్ అండి. ఓకే, మీకు ఎప్పటికీ పాడైపోవు. ఇన్ కేస్ మీకు లోపల కలర్ ఫేడ్ అవుతుంది అనిపించినా కూడా ఇవన్నీ కూడా మనకి రీపాలిషింగ్ మెటీరియల్స్ అన్నమాట. రీపాలిషింగ్ కూడా ఈజీగా చేయించేసుకోవచ్చు. ఓకే, ఇట్స్ కాస్ట్ అరౌండ్ 100-150 అండి. రీపాలిషింగ్కి కూడా మనకి వెరీ రీజనబుల్ ప్రైస్లో రీపాలిషింగ్ చేసేస్తారు బ్యాంగిల్స్, ఎందుకంటే మనకి ఓన్లీ లోపలే కాబట్టి ఈజీగా రీపాలిష్ అవుతాయి. పైన స్టోన్స్ మాత్రం మీకు యాజ్ ఇట్ ఈస్ గోల్డ్ బ్యాంగిల్స్ అని చెప్పుకోవచ్చండి. మీరు ప్రాపర్గా యూజ్ చేసుకొని ప్రాపర్గా స్టోర్ చేసుకున్నారు అంటే వీటి లైఫ్ గోల్డ్ బ్యాంగిల్స్కి, గోల్డ్ ఆర్నమెంట్స్కి ఈక్వల్గా ఉంటాయి. ఓకే, మీకు బయట అయితే 2000 అబౌ ఉంటాయండి. మాల్స్లో కానీ మీరు ఎక్కడైనా చూడొచ్చు. నాకు తెలిసినంత వరకు ఇవి అయితే ఏ ఛానల్లో కూడా ఇప్పటి వరకు నేను చూడలేదు. మీరు ఇన్స్టాగ్రామ్ పేజెస్ అట్లాంటి వాటిలో చూసి ఉంటే కనుక వాటి ప్రైజెస్ కనుక మీరు చూడండి. ఓకే, ప్రైజెస్ చూడండి. ఆల్మోస్ట్ 1500 ఉంటాయండి, ఆల్మోస్ట్ 1500 ఉంటాయి ఇవి ఇన్స్టాగ్రామ్ పేజెస్లో. మీకు ఎక్కడైనా చూసి ఉంటే కనుక ఆల్మోస్ట్ 1500 అబౌనే ఉంటాయండి, అంతకు మించి తక్కువ అయితే ఉండవు. ఓకే, జస్ట్ ఫర్ 950 అండి. మీరు స్టోన్ క్వాలిటీ చూసుకోవచ్చు. నేను ఇంతసేపు క్లియర్గా చూపించడానికి రీజన్ ఈజ్ స్టోన్ క్వాలిటీ. ఓకే, వీడియో క్లియర్గా చూడకుండా ప్లీజ్ దయచేసి కామెంట్స్ అయితే పాస్ చేయొద్దు. ఓకే, 950 ఫ్రీ షిప్పింగ్ గైస్. అబోవ్ 1500 ప్లస్ షిప్పింగ్స్ యాడ్ చేస్తున్నారండి వీటికి. నేను యూట్యూబ్లో అయితే ఎక్కడ చూడలేదు, బట్ ఇన్స్టాగ్రామ్ పేజెస్లో కానీ మీకు 1 గ్రామ్ జ్యువెలరీ సేల్ చేసేటువంటి
ఏమంటారు వెబ్సైట్స్ లో అయితే ఆల్మోస్ట్ అబౌవ్ 1500 2000 దట్ టూ ప్లస్ షిప్పింగ్ అనేది అడిషనల్ గా యాడ్ చేశారండి ఇవి బికాజ్ ద స్టోన్ క్వాలిటీ అలా ఉంటుంది మెటీరియల్ అలా ఉంటుంది ఓకే జస్ట్ ఫర్ 950 ఫ్రీ షిప్పింగ్ గైస్ జస్ట్ ఫర్ 950 నెక్స్ట్ వచ్చేసి ఇవి ఇవి కూడా మనకి హైడ్రా రూబీ అండ్ అన్కట్స్ డైమండ్ ఏడి స్టోన్స్ వచ్చేస్తాయండి మనకి ఓకే బ్యూటిఫుల్ అంటే బ్యూటిఫుల్ బ్యాంగిల్స్ మీరు ఇంకా గోల్డ్ ఆర్నమెంట్స్తో పాటు ఇవి వేసుకున్నారు అంటే నానా హంగామాగా ఎక్కువ వేసుకోవాల్సిన అవసరం లేదండి దే లుక్ వెరీ బ్యూటిఫుల్ ఈవెన్ షైన్ కూడా చాలా చాలా బాగుంటుందండి ఓకే మీకు న్యాచురల్గానే ఇంత బాగున్నాయండి మీకు ఇంకా హెవీ లైట్లోకి వెళ్ళి లేదా సన్ లైట్లోకి వెళ్ళి మీరు వీటిని ఎక్స్పోజ్ చేయండి యూ డెఫినెట్లీ మీకు వీటి బ్యూటీ తెలుస్తుంది 790 ఫ్రీ షిప్పింగ్ అండి 790 ఫ్రీ షిప్పింగ్ సో ఇవి కూడా అండి చాలా డిఫరెంట్ అండ్ బ్యూటిఫుల్గా మనకి కొంచెం రీజనబుల్ ప్రైస్లో గోల్డ్ లుక్ ఉండేలాగా కావాలి అనుకుంటే ఇవన్నమాట ఓకే రీజనబుల్ ప్రైస్ అండి జస్ట్ ఫర్ 650 ఫ్రీ షిప్పింగ్ 650 ఫ్రీ షిప్పింగ్ గైస్ మీరు లోపల కూడా చూసుకోవచ్చు ఓకే దే ఆర్ వెరీ వెరీ బ్యూటిఫుల్ అండ్ మనకి చాలా డిఫరెంట్గా ఉంటాయండి చాలా లైట్ వెయిట్ కూడా ఓకే చాలా లైట్ వెయిట్ కూడా 650 ఫ్రీ షిప్పింగ్ 650 ఫ్రీ షిప్పింగ్ సైజెస్ వచ్చేసి 24 26 28 అండ్ 210 కూడా అవైలబుల్ ఉన్నాయి ఓకే 650 అండ్ నెక్స్ట్ బ్యూటిఫుల్ అండ్ వెరీ గార్జియస్ అండి చాలా బాగుంటాయి అన్నమాట మీకు ఇంక ఇవైతే ఫిట్టింగ్ కానీ స్టోన్ అయితే చూడండి అండి ఎంత మైన్యూట్ స్టోన్ వర్క్ అనేది ఓకే అండ్ మీరు ఈవెన్ ఈ స్టోన్ ఫిట్టింగ్ చూడండి మనకి ఇంత చిన్న స్టోన్ ఫిట్ అవ్వాలి అంటే చాలా కష్టం అండి ఓకే వి నీడ్ టు వర్క్ వెరీ హార్డ్లీ అండ్ చాలా ఐ స్ట్రెస్ ఉంటుంది ఈవెన్ మీరు సైడ్న చూసుకోవచ్చు చాలా డిఫరెంట్గా ఇచ్చారనమాట ఓకే వన్ మినిట్ ఫోకస్ ఓకే అండ్ చాలా చాలా బాగుంటాయండి మనకి పెద్దవాళ్ళకైతే ఇవి చాలా బాగుంటాయి ఓకే ఈవెన్ మనం సైడ్ బ్యాంగిల్స్గా వేసుకున్నా కూడా చాలా చాలా బాగుంటాయి 690 అండి 690 ఫోర్ బ్యాంగిల్స్ వస్తాయి 690 ఓకే ఫోర్ బ్యాంగిల్స్ వస్తాయి 690 చాలా బాగుంటాయి అండ్ వెరీ గార్జియస్ అండి మనం ఈ స్టోన్ వర్క్కే ఫిదా అయిపోవచ్చు ఓకే అండ్ ఇవి కూడా అండి మీరు స్టోన్ వర్క్ చూసుకోండి అండ్ స్టోన్ ఫిట్టింగ్ చూడండి చాలా చాలా బాగుంటుంది ఓకే
ప్రైస్ వచ్చేసి 690 ఫ్రీ షిప్పింగ్ అండి 690 ఫ్రీ షిప్పింగ్ ఫోర్ బ్యాంగిల్స్ 690 ఫ్రీ షిప్పింగ్ మీకు లోపల ఫిట్టింగ్ కూడా చూసుకోండి ఓకే స్టోన్ కానీ స్టోన్ ఫిట్టింగ్ కానీ జస్ట్ ఫర్ 690 ఫ్రీ షిప్పింగ్ అండి ఓకే సో ఇవండి ఇవాల్టి కలెక్షన్స్ ఐ హోప్ ఈ బ్యాంగిల్స్ కలెక్షన్స్ అయితే మీకు నచ్చాయని అనుకుంటున్నాను అండ్ 210 సైజ్ కోసం వెయిట్ చేస్తున్న వాళ్ళకైతే దిస్ ఇస్ ద బెస్ట్ వీడియో గైస్ సో కావాలి అనుకున్న వాళ్ళు కొంచెం ఫాస్ట్గా అయితే ఆర్డర్స్ ప్లేస్ చేసేసుకోవచ్చు ఓకే థ్యాంక్ యూ సో మచ్ గైస్ ఫర్ వాచింగ్ మై వీడియోస్ థ్యాంక్ యూ మీరు ఫస్ట్ క్వాలిటీ చూసుకునిన తర్వాత యూ క్యాన్ కామెంట్ ఎనీథింగ్ అండి నేను ఇంత క్లియర్గా ప్రాపర్గా వితౌట్ ఎనీ ఎఫెక్ట్స్ చూపించాను ఓకే సో నచ్చితే కనుక ఒక్క లైక్ చేయండి అండ్ ఫస్ట్ టైం చూస్తున్న వాళ్ళు అయితే కనుక ఇట్లాంటి కలెక్షన్స్ కావాలి అనుకుంటే ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేసుకోండి ఓకే థ్యాంక్ యూ సో మచ్ గైస్ సో ఇవి వచ్చేసి మనకి నక్షి బ్యాంగిల్స్ నక్షి బ్యాంగిల్స్లో కూడా మన దగ్గర ఆల్మోస్ట్ 10 డిఫరెంట్ వెరైటీస్ ఉన్నాయన్నమాట ఇవన్నీ కూడా మనకి నక్షి అంటేనే మోస్ట్లీ మనకి ఆ రియల్ అండ్ ఎగ్జాక్ట్ ప్రాపర్ లుక్ అనేది వచ్చేస్తుంది అన్నమాట వీటిలో మన దగ్గర డిఫరెంట్ డిఫరెంట్ డిజైన్స్లో అయితే కలెక్షన్స్ అవైలబుల్ ఉన్నాయండి సో మీరు చూసేసుకోవచ్చు ఇదంతా కూడా మనకి కార్వింగ్ కూడా చాలా ఫైన్ కార్వింగ్ వచ్చేస్తుంది ఇక్కడ మనకి లక్ష్మీదేవి ఐడల్ అండ్ పికాక్స్ అనేవి ఆల్టర్నేటివ్గా ఇచ్చేసారనమాట అండ్ మిడిల్లో వచ్చేసి మనకి చిన్న రూబీ స్టోన్ పికాక్ ఐకి ఇచ్చేసారు సో డిజైన్ అయితే ఇలా ఉంటుంది వేసుకున్నా కూడా లుక్ అయితే చాలా బాగుంటుంది సింగిల్ బ్యాంగిల్ మనకి సరిపోతుంది అన్నమాట సో ఇవన్నీ కూడా మనకి 2, 4, 2, 6, 2, 8, 3 సైజెస్లో కూడా అవైలబుల్ ఉన్నాయి జస్ట్ 1080లో అవైలబుల్ ఉందండి చాలా రీజనబుల్ ప్రైస్ కూడా సో చూసేసుకోవచ్చు కార్వింగ్ అంతా కూడా జస్ట్ 1080 2, 4, 2, 6, 2, 8 సైజెస్లో అవైలబుల్ ఉంది సో నెక్స్ట్ డిజైన్ వచ్చేసి ఇది మనకి రాధాకృష్ణ డిజైన్తో వచ్చేస్తుంది అనమాట కంప్లీట్గా మనకి రాధాకృష్ణ ఐడియల్స్ కమలం మీద ఉన్నట్లుగా ఉంటుందన్నమాట అండ్ పైన వచ్చేసి పికాక్ డిజైన్ కూడా వచ్చేస్తుంది దీనిలో కూడా మనకి 2, 4, 2, 6, 2, 8 సైజెస్ కూడా అవైలబుల్ ఉన్నాయండి ఇవి కూడా మనకి జస్ట్ 1080 రూపీస్లోనే అవైలబుల్ ఉంది మీకు డిజైన్ కార్వింగ్ అంతా కూడా క్లియర్గా చూసేసుకోవచ్చు చాలా ఫైన్ క్వాలిటీ ఉంటాయి ఇవన్నీ కూడా ఈవెన్ మెటీరియల్ కూడా మనకి చాలా హార్డ్గా వచ్చేస్తుంది అన్నమాట సో ఇలా ఉంటుంది జస్ట్ 1080 సో నెక్స్ట్ డిజైన్ వచ్చేసి ఇది కూడా అన్ని మనకు ఆ టెంపుల్ కైండ్ ఆఫ్ కార్వింగ్ వచ్చేస్తుంది అన్నమాట మనకి లక్ష్మీదేవి ఐడిల్ వచ్చేసి సైడ్స్న ఎలిఫెంట్స్ డిజైన్ అయితే వచ్చేస్తుంది అండ్ కంప్లీట్గా మనకి ఈ ఫ్లవర్ డీటెయిలింగ్ అయితే ఉంటుందన్నమాట ఆల్ ఓవర్ ద బ్యాంగిల్ అంతా కూడా మనకి ఈ ఫ్లవర్ డీటెయిలింగ్ అయితే వచ్చేస్తుంది సో ఇలా ఉంటుంది బ్యాంగిల్ అంతా కూడా దీంట్లో కూడా మనకి రూబీ స్టోన్స్ అండ్ ఎమరల్డ్ స్టోన్స్ అనేవి యూస్ చేస్తూ ఉంటారు కాబట్టి మనకి లుక్ అయితే చాలా బాగుంటుంది మనకి ఎంత పట్టు శారీస్ వేర్ చేసినా కూడా పర్ఫెక్ట్ లుక్ రావాలి అంటే ఇట్లాంటి బ్యాంగిల్స్ అయితే కంపల్సరీగా వేసుకోవాల్సిందే సో జస్ట్ 1080లోనే మనకి రీజనబుల్ ప్రైస్లో ప్రొవైడ్ చేస్తున్నాము అండ్ ఈ ఫెస్టివల్ అండ్ మ్యారేజ్ సీజన్స్కి కూడా పర్ఫెక్ట్గా ఉంటాయి జస్ట్ 1080 2, 4, 2, 6 and 2, 8 సైజెస్ అవైలబుల్ సో నెక్స్ట్ మోడల్ వచ్చేసి ఇది కంప్లీట్గా మనకి లక్ష్మీదేవి ఐడిల్స్తోనే వచ్చేస్తుంది అనమాట కంప్లీట్లీ ఇలా ఉంటుందండి మనకి గాడ్ మోటివ్స్ తోటి కంప్లీట్ ఇలా వచ్చేస్తుంది అనమాట దీంట్లో మనకి పికాక్ మోటివ్స్ అయితే ఎక్కడ ఉండవు కంప్లీట్ మనకి బ్యాంగిల్ అంతా కూడా ఇలా గాడ్ మోటివ్స్తోనే వచ్చేస్తుంది సో ఇలా ఉంటుందన్నమాట మనకి లుక్ వచ్చేసి
అండ్ మనకి సైడ్స్ని వచ్చేసి ఇలా వైట్ సీజెడ్ స్టోన్స్ అయితే అక్కడక్కడ యూజ్ చేశారు, యాజ్ వెల్ యాజ్ రూబీ అండ్ ఎమరల్డ్ స్టోన్స్ కూడా యూజ్ చేశారు. సో లుక్ అయితే ఇలా ఉంటుంది. మనకి వేసుకుంటే మాత్రం పర్ఫెక్ట్ లుక్ వచ్చేస్తాయి. ఇవన్నీ కూడా జస్ట్ 1080 అండ్ 24, 26, 28 సైజెస్ అవైలబుల్. సో నెక్స్ట్ వచ్చేసి దిస్ ఈజ్ ఆల్సో వన్ ఆఫ్ ద బెస్ట్ హిట్ డిజైన్ అనమాట. దీంట్లో కూడా మనకి లక్ష్మీదేవి ఐడియల్ అయితే కంపల్సరీగా వస్తుందండి. అండ్ పైన మాత్రం మనకి రూబీ అండ్ ఎమరల్డ్ స్టోన్స్తో డిఫరెంట్గా మనకి కార్వింగ్ అయితే వచ్చేస్తుంది అనమాట. సో ఇలా మనకి కంప్లీట్గా రూబీ అండ్ ఎమరల్డ్ స్టోన్స్ ఉండడం వల్ల మల్టీ కలర్ స్టోన్స్ తోటి లుక్ కూడా బాగా ఎలివేట్ అవుతూ వస్తుంది. సో మనకి బ్యాంగిల్ అంతా కూడా ఇలానే వచ్చేస్తుంది. ఫినిషింగ్, కార్వింగ్, ఈవెన్ మెటీరియల్ కంప్లీట్లీ హై క్వాలిటీ ఉంటాయండి. మనం ఇవి బేసిక్గా ఎట్లా అయినా యూజ్ చేసుకోవచ్చు అనమాట. కొన్ని అయితే మనకి లైట్ వెయిట్ మెటీరియల్స్ ఏంటి అంటే లిమిటెడ్ ప్రికాషన్స్ ఉంటాయి, బట్ ఇవి అయితే మాత్రం లైఫ్ కానీ మనకి ఎక్కువ ఉంటుందన్నమాట. అండ్ మెయింటెనెన్స్ కూడా చాలా ఈజీగా ఉంటుంది వీటికి. 24, 26 and 28 సైజెస్లో అవైలబుల్ ఉంది, జస్ట్ 1080. సో నెక్స్ట్ వచ్చేసి ఇది కూడా మనకి కంప్లీట్గా ఓన్లీ లక్ష్మీదేవి ఐడల్స్తో మాత్రమే వస్తుందండి. బట్ ప్రీవియస్గా చూసిన డిజైన్ అనేది డిఫరెంట్గా ఉంది అండ్ ఈ డిజైన్ డిఫరెంట్ అనమాట. సో రెండు కూడా చాలా డిఫరెంట్గా ఉన్నాయి. ఏది కూడా మనకి అట్లీస్ట్ ఈక్వల్గా కూడా అనిపించదు అనమాట. నేను రెండు పక్క పక్కన పెట్టి చూపిస్తాను. సో ఇది కూడా మనకి కంప్లీట్గా లక్ష్మీదేవి ఐడల్స్తోనే వచ్చేస్తుంది. అండ్ ఈ డిజైన్ కూడా మీరు చూసుకోవచ్చు కదా, బోత్ ఆర్ కంప్లీట్లీ డిఫరెంట్. దీంట్లో మనకి లక్ష్మీదేవి ఐడల్స్ కానీ ఫినిషింగ్ కానీ కార్వింగ్ కానీ డిఫరెంట్గా ఉంటుంది. ఈవెన్ దీంట్లో మనకి ఇక్కడ పైన వచ్చేసి నరసింహుని అవతారం అంటాం కదా, సో ఆ షేప్లో మనకి పైన అనేది వస్తుంది అనమాట. దీంట్లో ఏంటి అంటే కంప్లీట్గా ఓన్లీ లక్ష్మీదేవి ఐడిల్ ఇన్ ఫ్లవర్లో కూర్చున్నట్లుగా వస్తుంది అనమాట. సో ఇలా ఉంటుంది డిజైన్ అనేది. సో బోత్ ఆర్ కంప్లీట్లీ డిఫరెంట్. సో ఈవెన్ మనకి ఆ రూపు కూడా లక్ష్మీదేవి రూపు కూడా చాలా డిఫరెంట్గా ఉంటుంది అనమాట రెండిట్లో కూడా. మీకు ఏది నచ్చితే అది స్క్రీన్ షాట్ చేసుకొని ఆర్డర్ అయితే ప్లేస్ చేసుకోవచ్చు, జస్ట్ 1080. మనకి ఏ మోడల్ తీసుకున్నా కూడా మనకి దీంట్లో 24, 26 and 28 ఆల్ సైజెస్ కూడా అవైలబుల్ ఉంటాయి. సో నెక్స్ట్ వచ్చేసి ఇది మనకి లక్ష్మీదేవి ఐడల్ అండ్ పీకాక్స్ అనేవి ఆల్టర్నేటివ్గా వస్తాయన్నమాట. సో దీంట్లో అండ్ నేను ప్రీవియస్గా కూడా ఒక డిజైన్ చూపించానండి, అది కూడా మనకి లక్ష్మీదేవి ఐడల్ అండ్ పీకాక్ ఆల్టర్నేటివ్గానే వస్తాయి. సో ఈ డిజైన్ అనమాట. సో మీరు రెండింటికి కూడా డిఫరెన్స్ చూసుకోవచ్చు. ఈవెన్ మనకి పీకాక్ కానీ మనకి లక్ష్మీదేవి ఐడల్ కానీ డిఫరెంట్గా ఉంటుందన్నమాట. సో దీంట్లో వచ్చేసి మనకి ఇక్కడ లక్ష్మీదేవి ఐడల్కి ఫ్లవర్లో మనకి సీజెడ్ స్టోన్స్ అనేవి వచ్చేస్తాయి. ఇక్కడ మనకి ఫ్లవర్ అనేది యూజ్ చేయరన్నమాట. అండ్ దీంట్లో యూజ్ చేసిన పీకాక్ కూడా మనకి డిఫరెంట్ స్టైల్లో ఉంటుంది. దీంట్లో యూజ్ చేసిన పీకాక్ డిఫరెంట్ స్టైల్లో ఉంటుంది అన్నమాట. సో రెండు కూడా యూనిక్ డిజైన్స్ అండ్ డిఫరెంట్ ప్యాటర్న్స్. ఈవెన్ లక్ష్మీదేవి ఐడిల్ కూడా డిఫరెంట్గా ఉంటుంది. సో మీకు రెండిట్లో ఏ డిజైన్ నచ్చినా కూడా దాని మీద టిక్ మార్క్ చేసి ఆర్డర్ అయితే ప్లేస్ చేసుకోవచ్చు, కన్ఫ్యూజ్ అవ్వకుండా ఉంటారు అని చెప్పేసి నేను రెండు కూడా క్లియర్గా చూపించేశాను. ఓకే, సో క్లియర్గా చూసుకొని మీకు 24, 26, 28 ఏ సైజెస్ అయినా కూడా మీరు ఆర్డర్ అనేది ప్లేస్ చేసుకోవచ్చు. అవుట్ ఆఫ్ దీస్ 10 డిజైన్స్ ఆల్మోస్ట్ 9 డిజైన్స్ అండి, మీకు ఏది తీసుకున్నా కూడా జస్ట్ 1080 రూపీస్లోనే అవైలబుల్ ఉన్నాయి అండ్ 24, 26, 28 సైజెస్లో అవైలబుల్ ఉన్నాయి.